智慧功德、神通妙用，全是由上帝的性體中流露出來的。上帝的性體盡虛空遍法界，我們所看到的一切，所看不到的一切，全是上帝所變現的。所以，我們時時刻刻都是與上帝同在的。上帝的靈光大而無極，範圍天地，小而無內，細入無間。凡是日月星辰、江海井泉、白雲彩虹、雨露霜雪，一花一木、一草一蛋，宇宙森羅萬象，全在上帝的性海中。無量清虛形容明明上帝是無量智慧之根本，無量妙行之本處，無量功德之源頭，是真空妙有、虛靈不滅的。